우리 시청자분들 중에서 비흡연자분들은 이번 폐암이라는 주제를 보시고 그냥 넘기실 수도 있을 것 같아요. 그만큼 많은 분들께서 나는 담배 안 피우니까 폐암이랑은 관련 없어 라고 생각하시는 분들이 많으시거든요. 그런데 이 실제로 흡연 여부가 얼마나 폐암과 관련이 있나요? 담배는 잘 아시는 바와 같이 폐암 발생에 있어서 주요한 원인 중에 하나입니다. 특히 요즘 같은 경우에 가열 담배나 액상 담배 같은 경우 좀 덜 해롭다 이렇게 알고 계신 분들이 많은데 최신 연구 결과를 보면 그렇지 않다는 게 속속 발견이 되고 있습니다. 따라서 담배는 연초든 전자담배든 하지 않는 것이 가장 중요하겠습니다.